আসসালামু আলাইকুম। আমরা এখন শিলং বাইপাসো আছি, জামের মধ্যে এত ঠান্ডা লাগে আমরার। খয়রুল তারা ঘুমো, আমরার ডিরেক্টর সাব, মোহিত, মাতো লুকমান। সব ঘুমো গাড়িত। আর ইবায়দি জাম লাগছে, বউত লম্বা জাম ই সাইডে। দেখা যার না পুরা লাস্ট, ই সাইডেও লাস্ট দেখা যার না। ইবায়দি আমরা শিলং যাচ্ছি, কেন নিচেও দেখইন আপনারা, মানে সাদা সাদা যেটা দেখরা, ইটা সাদা মেঘ নায়, সরি, কুয়াশা না কিতা কইন ওটা? না, মেঘ কিতা আল্লাহ জানে। মানে প্রচুর ঠান্ডা এখানে, আপনারা বুঝতা নায়, কিন্তু আমরা জাগাত আছি না, এর লাগি বুঝ পাইয়ার। মানে প্রচুর ঠান্ডা লাগে। আর তো বাকি তাইন তাইন ঘুমাইতরা খালি ব্ল্যাঙ্কেট স্ল্যাঙ্কেট উড়িয়া গাড়িত একদম আরামসে।